వెల్కమ్ టు మైండ్ క్రాఫ్ట్ మోడ్ గైస్. ఈ మోడ్ స్పెషాలిటీ ఏంటంటే ఈ మోడ్ ఒక సిటీ గైస్. ఈ సిటీని మనం ఎక్స్ప్లోర్ చేయాలి. ఫస్ట్ మనకి మ్యాప్ స్టార్ట్ చేయగానే స్పాన్ ఇక్కడ ఉంది, కిందకి వెళ్ళొచ్చు. ఈ మ్యాప్ మాత్రం చాలా క్రేజీగా ఉంటుంది, చాలా బాగుంటుంది గైస్. చాలా నవ్వుకోవచ్చు. పార్క్ అన్నీ ఉంటాయి గైస్. దీంట్లో ఎక్స్ప్లోర్ చేయొచ్చు గైస్ ఈ మ్యాప్ వీలైనంత వరకు. గైస్ ఇక్కడ గైస్ వాట్ ఐస్ గైస్. ఇప్పుడు మనకి క్రియేటివ్లోనే ఇది కంటిన్యూ అవుద్ది, ఎందుకంటే మనకు కావాల్సిన వస్తువులు ఇక్కడ నుంచి తీసుకోవచ్చు గైస్. ఓకే బోట్ నో లీవ్ బోర్డ్ గైస్. మనం ఫస్ట్ బోర్డ్ కంటే ముందు రోలర్ కోస్టర్ రైడ్కి వెళ్ళొచ్చు గైస్. రోలర్ కోస్టర్ రైడ్కి గైస్ ఫస్ట్ ఈ టార్గెట్ని కంప్లీట్ చేసేచ్చా. ఓకే అదేంటి గైస్ వర్క్ అవ్వట్లే. గైస్ ఎందుకు ఇది వర్క్ అవ్వట్లేదు? గైస్ దీని సంగతి తర్వాత చూడొచ్చు, కానీ ఫస్ట్ మన రోలర్ కోస్టర్ చూడొచ్చు గైస్. ఈ రోలర్ కోస్టర్ ఏదో బాగుంది, దీని మీద రైడ్ చేయొచ్చు. దీని ఎంట్రన్స్ ఎక్కడ చూడాలి గైస్? ఎస్ ఎంట్రన్స్ 2 doors గైస్. ఇక్కడ ఉంది గైస్ మన స్టార్ట్ బటన్ వచ్చి మైన్ షాఫ్ట్ తీసుకుని వెళ్ళొచ్చు. మైన్ షాఫ్ట్ రైడ్ గైస్. రోలర్ కోస్టర్ రైడ్ మీకు కూడా ఎంజాయ్ చేయండి గైస్. మీకు ఈ మ్యాప్ డౌన్లోడ్ లింక్ ఇస్తాను. అయిపోయింది గైస్ మన రోలర్ కోస్టర్ రైడ్. చాలా చిన్న రైడ్ గైస్, ఇది చాలా చిన్న రైడ్ గైస్. నెక్స్ట్ ఇంకా ఎక్స్ప్లోర్ చేయడానికి ఏమున్నాయి గైస్? చాలా ఉన్నాయి కానీ దీంట్లో కొన్ని మనకు వర్క్ అవ్వట్లేదు గైస్ ఎందుకో కానీ. ఓకే వాట్ ఈస్ దిస్? వాట్ గైస్ ఇది నాకు కొంప తీసి ఇది మేజ్ అయితే కాదు కదా. గైస్ ఇది మాత్రం మేజ్ లాగా ఉంది గైస్. వాట్ ఇటు దాడలేదు, మనం బ్రేక్ చేసుకుంటూ వెళ్ళిపోవచ్చు గైస్. ఓకే వాట్ గైస్ ఇక్కడ ఇచ్చాడు గైస్ అటు నుంచి ఎగ్జిట్. ఓకే గైస్ నాకు బాగా ఆకలేస్తుంది, కొంచెం ఏదైనా ఆర్డర్ చేసుకొని వస్తాను. ఓకే షాప్ కట్టిస్తున్నట్టున్నారు, తర్వాత వెళ్ళి చూసుకోవచ్చు గైస్. ఇప్పటివరకు మనం ఈ పార్క్ని ఎక్స్ప్లోర్ చేసాం కదా. ఏదైనా పెద్ద బిల్డింగ్ని ఎక్స్ప్లోర్ చేయొచ్చా? బిల్డింగ్స్ గైస్ ఇదేదో బిల్డింగ్ ఉంది, ఎక్స్ప్లోర్ చేయొచ్చు. ఓకే గైస్ కొంచెం ల్యాగ్ అవుతుంది మ్యాప్. ఓకే వాట్ అండ్ రూమ్స్ ఉన్నాయి గైస్. సైన్ బోర్డులు పెట్టారు కానీ ఏం రాయలేదు గైస్. ఫస్ట్ లెవర్ వాట్ ఆర్ క్లిక్. వాట్ ఈస్ దిస్? బెడ్రూమ్ గైస్. ఓకే వాట్ కిచెన్ గైస్. ఇది చాలా బాగుంది గైస్ కిచెన్. ఇదేంటమ్మా? బాత్రూమ్ అనుకుంటాను గైస్, మీకు తెలిస్తే ఇదేంటో కామెంట్ చేయండి.
మరి ఇదేంటి మ్యూజిక్ రూమ్ గైస్. ఇది చాలా బాగా కట్టాడు గైస్ ఈ మ్యాప్ క్రియేటర్. ఓకే గైస్, ఇది టీవీ గైస్. వావ్ గైస్, మనం సెకండ్ రూమ్కి వెళ్ళొచ్చు. సేమ్ అయితే కట్ చేసేస్తాను గైస్ వీడియో. ఎస్ సేమ్ గైస్, మనం సేమ్ కాబట్టి చూపించక్కర్లేదు. పై ఫ్లోర్ని ఎక్స్ప్లోర్ చేయొచ్చు. ఎస్ పై ఫ్లోర్కి వచ్చాం గైస్. ఇక్కడ కూడా సేమ్ ఉంటే అంతే గైస్ మన సంగతి. సేమ్ గైస్, ఇక్కడ కూడా సేమ్. ఫుల్ ఈ బిల్డింగ్ అంతా సేమ్ అనుకుంటాను గైస్. అసలు ఈ లెవర్స్ వాళ్ళు యూజ్ ఏంటి గైస్, నాకు అస్సలు అర్థం కావట్లే. ఎందుకు పెట్టాడు ఆడికే తెలియాలి గైస్. ఓకే సెకండ్ రూమ్ గైస్, ఫుల్ సేమ్ గైస్. గైస్ మీకు ఒకటి చూపించాలి. ఎస్ ఇది సేమ్ ఉంది బిల్డింగ్ అంతా. ఇంకా ఎక్స్ప్లోర్ సెకండ్ ఈ బిల్డింగ్ని ఎక్స్ప్లోర్ చేయొచ్చు గైస్. ఇది బ్యాంక్ అనుకుంటాను గైస్. ఓహో ఓకే, వాట్ ఈస్ దిస్ ఎగ్జిట్? ఓకే ఓకే గైస్, ఇదేంటో నాకు అర్థం కావట్లేదు. మీకు దీని మీనింగ్ ఏంటో మీకు తెలిస్తే నాకు కాస్త కామెంట్ చేయండి. వాట్ ఈస్ దిస్? ఓకే, కానీ బాగా కట్టాడు గైస్ ఈ క్రియేటర్ ఎవరో. నెక్స్ట్ ఫ్లోర్ చూద్దాం. ఓకే గైస్, ఇది కూడా అన్ని ఫ్లోర్స్ సేమ్ గైస్. ఇటు సైడ్ కూడా సేమేనా? ఎస్ గైస్, ఇదంతా సేమే. ఇది ఇంకా ఇప్పుడు వేరే దానికి వెళ్ళొచ్చు గైస్. ఇక్కడ మాత్రం ఉన్నాయి సేమ్ గా గైస్. ఇదేదో బీచ్ గైస్, మనం కూడా ఎంజాయ్ చేసి వచ్చేచ్చు. ఓకే వాట్? ఓకే గైస్, షాప్ గైస్, బీచ్ దగ్గర షాప్ ఫస్ట్ టైం గైస్ మైండ్ క్రాఫ్ట్లో చూడడం. ఇక్కడ టేబుల్స్ కూర్చుని తినడానికి. వాట్? ఓ వెబ్సైట్స్ భలే పెట్టారు గైస్. ఇదేంటి? వాట్ గైస్? బెడ్స్ గైస్ చాలా తెలివిగా కట్టారు. ఇవి మన సర్వైవల్ వరల్డ్లో కూడా మనం ట్రై చేయొచ్చు. కానీ నాకు మాత్రం ఈ షాప్స్ చాలా బాగా నచ్చాయి. ఓకే గైస్, వీళ్ళు ఉండడానికి హౌసెస్ అనుకుంటాను గైస్, మేబీ. ఎస్ గైస్, హౌసెస్సే. వీళ్ళు ఉండడానికి హౌసెస్. నెక్స్ట్ దానికి ఎక్స్ప్లోర్ చేయడానికి వెళ్దాం గైస్. ఈ బిల్డింగ్ ఏదో ఎక్స్ప్లోరింగ్ చేసుకుని వచ్చేచ్చు గైస్. ఇక్కడ ఒక కాలనీ ఉంది గైస్. దీంట్లో ఇలాంటి చిన్న చిన్న బగ్స్ కూడా ఉన్నాయి గైస్, మిస్టేక్స్ మనమే క్లియర్ చేయాలి గైస్. చూడండి ఎన్ని ఫ్యామిలీస్ ఉన్నాయి ఇక్కడ. చాలా హౌసెస్ ఉన్నాయి గైస్ ఇక్కడ, అపార్ట్మెంట్స్. నైట్ అవుతే మాత్రం చాలా బాగుంటుంది గైస్. ఈ అపార్ట్మెంట్ బాగుంది గైస్. ఈ అపార్ట్మెంట్ని ఎక్స్ప్లోర్ చేయొచ్చు గైస్. ఏమనుకోకండి, కొంచెం ల్యాగ్ అవుతుంది. ఈ అపార్ట్మెంట్ని స్టెప్స్ మాత్రం బాగా పెట్టారు గైస్ వీళ్ళు. ఓకే, బాల్కనీ అనుకుంటాను గైస్. ఎస్ బాల్కనీ. ఓకే గైస్, ఎంత సేమనా? Rupees 240 received on phone pay. ఓకే
గైస్ అన్ని సేమ్ ఫ్లోర్స్ గైస్. మనం డైరెక్ట్ చూసొచ్చు. ఎస్ గైస్ అంతా సేమే, మనము బ్రేక్ చేసుకుని పైకి వెళ్ళిపోవచ్చు. ఓకే, చాలా బిల్డింగ్స్ ఉన్నాయి గైస్. ఇదంతా ఎక్స్ప్లోర్ చేయడానికి చాలా టైం పడుతుంది. మనకు వీలైనంత వరకు ఎక్స్ప్లోర్ చేయొచ్చు ఈ ఎపిసోడ్లో. మీకు ఒకవేళ నచ్చితే కామెంట్ చేయండి గైస్. ఇదైతే చాలా బాగా పెట్టారు గైస్. ఈ స్ట్రక్చర్ బాగుంది గైస్. మనం మన సర్వైవల్ వరల్డ్లో కూడా ట్రై చేయొచ్చు. గైస్ దీని ఎంట్రన్స్ ఎక్కడ చూడొచ్చు. ఎంట్రన్స్ చూసి చూద్దాం. గైస్ మనం బ్లాక్స్ బ్రేక్ చేస్తే లాగ్ అవుతుంది గైస్. గైస్ మీకు చెప్పడం మర్చిపోయిన, ఇక్కడ చాలా రకాల బ్రిడ్జెస్ కూడా ఉన్నాయి గైస్, మీరు గమనించవచ్చు. గైస్ ఇదిగోండి కాలనీ. ఈ సిటీలో ఉంటున్నారు కాలనీ. ఒక హౌస్ విజిట్ చేయొచ్చు గైస్. ఇక్కడ ఈ కాలనీలో ఉన్నారు అందరూ. వావ్, స్విమ్మింగ్ పూల్ గైస్, చాలా బాగా పెట్టారు గైస్ స్విమ్మింగ్ పూల్. ప్రజెంట్ నాకు స్విమ్మింగ్ చేయాలని లేదు, రంపుగా ఉంది ఇప్పటికే. నెక్స్ట్ హౌస్ విజిట్ చేయొచ్చు గైస్. గైస్ చాలా బాగా కట్టారు గైస్. ఇదే డోర్. ఓకే, స్విమ్మింగ్ పూల్ డోర్. గైస్ బాత్రూమా ఏమో గైస్, అది నాకేం తెలియలేదు. తెలిస్తే కామెంట్ చేయండి. ఓకే, వావ్ గైస్ చాలా బాగుంది గైస్. మీకు నచ్చితే ఖచ్చితంగా కామెంట్ చేయండి. కానీ చెస్ట్ మాత్రం ఖాళీగా ఉంచుకున్నారు. ఏం పెట్టుకోరనుకుంటాం గైస్. ఇక్కడ దొంగలు ఇచ్చేస్తారు నాలంటి వాళ్ళు ఇచ్చి. ఓకే గైస్, ఇక్కడ ఉన్న అన్ని హౌసెస్ సేమ్ గైస్. నైట్ అయితే లుక్ మాత్రం చాలా బాగుంటుంది గైస్. గైస్ ఈ పోలీస్ స్టేషన్ ఏదో విజిట్ చేసుకొని వచ్చచ్చు. నో, ఓకే. కానీ స్ట్రక్చర్ మాత్రం చాలా బాగా కట్టారు గైస్. గైస్ నాకు మాత్రం లైట్గా లాగ్ అవుతుంది, ఏమనుకోకండి. వావ్, ఓకే గైస్ ఇది ఒక జైల్ గైస్. ఇది మనలాంటి వాళ్ళకి అనుకుంటాను గైస్. చూద్దాం. ఓకే ఓకే గైస్, ఇదంతా జైల్ సెక్షన్ అన్నమాట. ఖైదీలు పెడతారు. ప్రజెంట్ వాడట్లేదు అనుకుంటాను, ఖాళీగా ఉంది. మేనేజ్మెంట్ ఎవరు లేరు. బటన్స్ ఏంటి, లుక్ కోసం ఇచ్చారంతే. ఓకే, సెకండ్ ఫ్లోర్కి వెళ్ళొచ్చు గైస్. సెకండ్ ఫ్లోర్ ఆఫీస్ రూమ్ మేబీ. గైస్ ల్యాప్టాప్ గైస్, చాలా బాగా పెట్టారు గైస్ ల్యాప్టాప్. తెలుగుగా ప్రెజర్ ప్లేట్ పెట్టి దాని మీద పెట్టారు గైస్. మనం ఇలాంటి కొన్ని సర్వైవల్ వరల్డ్లో చూద్దాం. ఆఫీస్ రూమ్, బుక్ షెల్ఫ్స్. ఓకే, ఇంక ఇవన్నీ సేమే గైస్. ఇదేం చూద్దాం. గైస్ ఇదేం చూద్దాం. వాట్ గైస్, చాలా క్లమ్జీగా ఉంది గైస్, నాకు అర్థం కావట్లేదు. ఓకే ఓకే, ఇంటర్గేటివ్ రూమ్ గైస్. ఇది దీని పేరేంటి మర్చిపోయాను. ఇంటర్గేషన్ చేస్తారు కదా గైస్, సినిమాలు చూపిస్తారు చూడండి. పేరు గుర్తులేదు. మీ ఎవరికైనా నా పేరు ఏంటో క్లియర్గా తెలిస్తే కామెంట్ చేయండి. కానీ చాలా బాగుంది గైస్ పోలీస్ స్టేషన్. ఓకే గైస్, ఇంకా థర్డ్ ఫ్లోర్ కూడా ఉంది గైస్, అది కూడా చూసేద్దాం. వాట్, హెలీప్యాడ్ అది హెలికాప్టర్స్ ఉండదు కానీ మైండ్ క్రాఫ్ట్లో. కానీ నేను మైండ్ క్రాఫ్ట్ హెలికాప్టర్ కార్స్ అప్డేట్ ఉంటే ఇంకా బాగుంది గైస్. ఇదంతా సిటీని ఒక లుక్ వేసి వచ్చేద్దాం. ఓకే, చాలా బాగుంది గైస్. చాలా బిల్డింగ్స్ ఉన్నాయి. ఎక్స్ప్లోరేషన్ మనం చేయలేం గైస్. మీకు లాస్ట్ వీడియో ఎండింగ్ చూపిస్తున్నాను కదా, అదే గైస్. ఈ స్ట్రీట్ లైట్స్ ఆన్ చేస్తాను చూడండి. నైట్ చేసేస్తాను. టైం
టైమ్ సెట్ మిడ్ నైట్. గైస్ చూడండి లుక్ ఎంత బాగుంటుందో చూడండి గైస్. వావ్, చాలా బాగుంది కదా గైస్. మీకు నైట్ చాలా బాగుంది కదా. డే లైట్ సెన్సర్స్ పెట్టి నైట్ అవగానే స్ట్రీట్ లైట్ చాలా బాగుంది గైస్. చాలా కలర్ఫుల్గా ఉంది మొత్తం లైట్స్తో. కానీ ల్యాగ్ అవుతుంది గైస్ నాకు మాత్రం నైట్. హాస్పిటల్ గైస్, ఇది బాగా ల్యాగ్ అవుతుంది గైస్ ఈ లైట్స్ వల్ల. ఓకే గైస్, ఈ వీడియో అలాగని చెప్పండి. నెక్స్ట్ వీడియో కలుసుకుందాం. మిగతాయి కూడా ఎక్స్ప్లోర్ చేయొచ్చు. ఈ వీడియోకి ఇంతే గైస్ ఎక్స్ప్లోర్నేషన్. నెక్స్ట్ వీడియోకి మిగతాది కూడా ఎక్స్ప్లోర్ చేయొచ్చు గైస్. థ్యాంక్స్ ఫర్ వాచింగ్. ఖచ్చితంగా లైక్ చేసి సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేసి ఇలాంటి మంచి మంచి వీడియోలు మీకు ఎన్నో కావాలంటే నా ఛానల్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో కలుసుకుందాం.